옆으로 자기. 천장을 보고 누워 자면 혀가 뒤로 밀리면서 목구멍을 좁게 만들어 코골이를 악화하지만 옆으로 누우면 증상이 완화됩니다. 2. 체중 감량. 살이 찌면 목 부위 지방 때문에 기도가 눌리면서 코골이뿐 아니라 수면 무호흡증이 생길 위험이 크기에 적정 체중을 유지하는 것이 좋습니다. 3. 코 질환 치료. 코막힘의 원인은 비염, 축농증 등이 있는데 치료한다면 코골이를 개선할 수 있습니다. 4. 금주, 금연. 술을 마시면 상기도 근육의 긴장도가 떨어져 아래로 처지기 때문에 누웠을 때 평소보다 더 숨길이 좁아지며 코 속 비강 점막이나 목 점막의 혈관이 확장돼 부으면서 기도가 좁아집니다. 담배를 피우면 기도 주변이 자극을 받아 부을 수 있고 장기간 흡연은 고혈압이나 심혈관 질환 위험을 높이는데 이 질환은 코골이나 수면 무호흡증의 발병률을 올립니다.